ওবা মা বইনঅল, অনরারে বুঝাইতো গেলেও দোষ, বুঝাইলেও দোষ। হনো মিক্কা বুঝাইত ন ফারে দে মাইয়াফোয়ালরে। বিয়ার দিন একদিন হাইন্দে দে ভাই, জামাইরে আজীবন হাঁদাইবো দে। উনাইল্লে হদুয়া মাইয়াফোয়া ফরি গেইয়ে গই। ফোয়াছা যারা আছো, মা বাফরে মানিবা। মা বাফর ইজ্জত গরিগো। আঁর নবীয়ে হদ্দে, "هما جنتك ونارك"। যার ঘরত মা বাফ আছে, ইতার ঘরত আল্লার জান্নাত আছে। মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাইবা, বেইজ্জত গইল্লে জাহান্নাম। الجنة تحت أقدام أمهاتكم। মার কদমর নিচে বিয়াস্ত বুলি হইয়ে। ইয়াল্লাই মা বাফর ইজ্জত গরন দরকার আছে না? এনে আছে হদ্দে না, বউ লইলে তো গুরর। বিয়া গরি মাত্র জুদা অই গেইস গই। আজীবন হাবাইয়ে দে, লক্ত জিরুত্তুন ইরু বানাই দিয়ে দে, গেঁডিরে এত্তর গরি দিয়ে দে, হতা বেয়াগ্গুন ফরি গেইস গই। এতদিন বিয়ার আগে মারে বড় মহব্বত গইত্তি, এহন ছোড মা উগ্গা যেত্তে ঘরত লই আইস্যে, বড় মার হতা ফরি গেই গই। এই যে হঅন নি? ইয়ান অইলদে মূল হতা। বুঝি লইয়ো। আঁই জাহাঙ্গীর হুজুর দে খোলাসা গরি হই ফেলাই দি। অরিয়লরে হই দি দে, ফুতর বউ ঘরত আইন্নো দিবারে বেশি লাড়াচাড়া ন গরিগো, ঘাঁডাঘাঁডি অইবার ন গরিগো। নিজর মাইয়াফোয়া দোষ গইল্লে যেন লুকাই ফেলাইতে, ঘরর বউ আইন্নো দিবা দোষ গইল্লেও লুকাই ফেলাইয়ো, এনে বুঝাই আজাই দিয়ো। এইসে হঅন নি? এইল্লে শীতকাইল্লা মোলার লাই, ঢুঁই ফিডার লাই, এইসে হঅন নি? মোলার লাই, ঢুঁই ফিডার লাই, বউয়ে, ফুতর বউ উনে ফান ফান। ও বউ, সোলাইমানর ওর বাড়িত বলে ছঅল উগ্গা দিয়ে দে, আঁডি ন বাজের। এইল্লে ফুতর বউরে হোঁসারে দে, হদু অরি আছে তো। ইতারার ও বউ অরিয়লর ফজিলত বর্ণনা দে। অনরা উগ্গা খিয়াল গরিগো। অনরা মহব্বত গইল্লে অনরারে মহব্বত গরিগো, লেরের লাই, কেরার লাই, এগুনর লাই, সামান্য জিনিসর লাই এক্কান সুখর সংসাররে নষ্ট গরি ন দিবা। এগুনর লাই বউত কিছু শেষ অই যায়গই দে আছে তো। আউন ন মাতের দে। মরদফোয়ালে হম ঘাঁডে, মাইয়াফোয়ালে বেশি ঘাঁডে। তিয়ানর লাই মা বইনঅলরে ইশারা গরি দি, বউঅলরে হই দি দে। অনরা অরিয়লরে নিজর মার মতো জানিবা, অরিয়লও নিজর মাইয়াফোয়ার মতো জানিবা। নিজর ঝিয়ে দোষ গইল্লে যেন লুকাই ফেলো বাফর আতত্তুন, ইয়া বউঅলও দোষ গইল্লে লুকাই ফেলাইবা, নিজর মাইয়াফোয়ার মতো জানিলে মাইয়াফোয়া ইবাত্তে আল্লায় এক্কান আকল দিয়ে তো। আঁর অরিয়ে, অবুক আঁই গজর ফরগি দে জল ফাট্টি দিয়ে, আঁরে মহব্বত গরিগিয়ে, ডাক্তরর হাঁছে দুঁরি লই গেইয়ে। ইয়ান কিয়া লাইয়েরে বুড়া অই গেলে, তুঁই অসমত ফরি গেলে, বুড়াতি হালত তোঁয়ারও ফুতর বউয়ে ইজ্জত গরিবো। কি হন অনরা? খাজা গরিবে নওয়াজ, যিবা আজমির শরীফ মাজার দেইখতে লাইগ্গন, তাঁর বাড়ি হনো এডে ন। তাঁর বাড়ি অইলদে সাজিস্তান কান্দাহানত, ইরানের ফাশাফাশি। ইবা এডে আইস্যে দে ন, ইবারে মদিনার রসুলে এডে ফাঠাইয়ে দে ইসলামের চেরাগ জ্বালাইবার লাই। ওসমান হারুনি রহমতুল্লাহ আলাইহিরে লইয়েরে যেত্তে শেষ বারত মদিনা শরীফত ঢুইক্কে, আঁর নবীর রওজা মুবারকত যেত্তে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ফোঁইছ্যে, ফীরের বাড়িত আছিল প্রায় 20 বছর। ইবার বয়স আধার জাগার মইধ্যে বয়স ফেলাই দিয়িল প্রায় ইন্দি আছিল 16-17 বছর। তইলে ইন্দি 20 বছর অইলে উন্দি 17 বছর ধরো, অইয়ে হত অইয়ে? আইজো বিয়া শাদি ন গরে। দ্বীনের খেদমত তেঁদ্দি জারি অর। শাদি মোবারক গরেদে 56 বছর বয়সত। ইয়া হযরতে জাফর সাদেক রদিয়াল্লাহু তাআলা আনহু রসুলের নাতিয়ে স্বপ্নত দেহাইয়ে দে। হদে আল্লার রসুল তোঁয়ার সমস্ত হাজর উদ্দি খুশি অইয়ে, অনে বেলে শাদি মোবারক গরিত ফারিবেন। বিয়ার হতা ফইয্যন্ত ফরি গেইয়ে দে ইসলামের দাওয়াত ইয়ান ফোঁছাইবার লাই। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি। ইয়মনত্তুন। মুজাররদি মানি ইবাও বিয়া ন গরে। আঁর রসুলে 360 অলির সর্দারের দায়িত্ব দিয়ে দেই, বাংলার রন্দরে রন্দরে ইসলাম ইয়ান ফোঁছাইবার লাই, বিয়া গরিবার সময় ইয়ান আর ন ফা বিলে হদ্দে। ইবার নাম বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। হে চট্টগ্রামের জবিনত কতোয়ালির ইন্দি উগ্গা চক্কর নাই নিয়ে, ইন্দি কদম লাইক্কে বাবা শাহজালাল ইয়মনি মুজাররদি। কদম লাকি ইন্দি বইস্যেনে, শাহ সুন্দর রহমতুল্লাহ আলাইহির উগ্গা মাজার আছে ইন্দি। ইবারে দায়িত্ব দিয়েরে চেরাগি ফাআরত গেইয়ে। 360 অলি বেগ্গুনরে ডাকাইয়ে। ইয়ান চট্টগ্রাম, ইয়ান ইসলামাবাদ। এগুন একমাত্র এডে হনো গাট্টি অলে আঁরারে ইসলাম ন দেহায়। ইসলাম দেহাইয়ে দে, রক্ত দিয়ে দে, এগুন আল্লার অলি অলে। এগুন আরগুন বেগ্গুন ধর্ম বিয়ারি, বেগ্গুন দুনিয়া হাইবার লাই। বেগ্গুন চিটিং, বেশ দের গেদে। ফল অই ন যাইয়ো জিন্দি ইন্দি। হকত থাকো, আসলত থাকো। ইসলাম বিয়ারি অইবো দে 73গো হইয়ে দে রসুলে। ইসলাম বিয়ারি। বাল ন, আঁরার দল ন, ইসলাম বিয়ারি কইয়ে দে। হউয়ো। এত্তুন আঁর নবীয়ে কদে 72 গো كلهم في النار, জাহান্নামত যাইবো গই দে। 73 গো ইসলাম বিয়ারিত্তুন 72 গো ইসলাম বিয়ারি হডে যাইবো গই? إلا واحدة, উগ্গুয়া দল, ما أنا عليه وأصحابي। আঁর নবীয়ে কদে আঁই এবং আঁর সাহাবায়ে কেরাম, আঁর আওলাদে রসুল, সলেহিনরে যারা ভালোবাসিবো, অলি আল্লাহর পক্ষে যারা তাইবো, আওলাদে রসুলর পক্ষে যারা তাইবো, আঁর সাহাবায়ে কেরামরে যারা বুকত লই ফেলাইয়ে, আঁই নবীরে যে ব্যক্তি জানত্তুন ভালোবাইস্যে, ইবা অইলদে জান্নাতি দল, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। সোজা উত্তর। বিরক্তি লার না? ইয়াবর ধর্ম বিয়ারি উগ্গুয়া উগ্গুয়ারে দেখিও ভাই, মাঝে মাঝে আঁশানি আইয়ের। আর উগ্গুয়া দে ফেসবুকত আত তুলিয়েরে ডাকি ডাকি কদ্দে, কে কে একটু জান্নাতের টিকিট পেয়েছেন হাত তুলো তো, দেখুন নি। কেন লার? কেন লার? অ ফুতের ফুত, তুই হাল্লো মস্কারি গরদ্দে? হনে হনে জান্নাতের টিকিট ফাইয়ে বলে আত তুইলতো। غلاظ شداد মালাইকা, কবরত ফেরেস্তা হদুয়া দিবো দে বলে মাথা গরম অলা। এহন দোজগত্তুন ফাট্টল লাল গরি গরি আনিও ফুতর ফুত ফিছদি বারান্দা বেরে বেরে চাক দিবো দে। তোরে আর এই টিকিট বেইচতো হই দে হন যার গই। বিরক্তি লার ফাল্লা। উন আঁই জাহাঙ্গীর হুজুরে কইয়ুম দে, আর কিয়ে কইতো ন। এইল্লা গরিয়েরে আত তুলি দিয়ে দে। কে কে পেয়েছেন একটু হাত তুলেন। কিয়ের টিকিট? অ ভাই, 2 দিন বাদে দেই দে টিকিট বেচি দিবে। মাইয়াফুয়া উগ্গুয়া লইয়েরে দে দিতেরে উরে নিচে হঅর নাই, ইবার উরে নিচে কাপড় নাই। দুনোজনে টিকিট আরেক্কান কাডি ফেলাইয়ে। আঁরার এক্কানত দিয়েরে। হত্তর মুসিবতত ফরগি সারে। রসুলে পাকে 1500 বছর আগে কইয়ে দে, ইসলাম বিয়ারি অইবো দে 73 গো, এই যে নামাজর কা? ইসলাম বিয়ারি হউয়ো? জাহান্নামত যাইবো গই দে হউয়ো? كلهم في النار, 72 গো। টিকিট বেচইন্না অল। বেশ ধইরগে দে। বেগ্গুন বেশ ধইরগে দে। জাগাত গেলে হইত ফারিবা দে। وفعلهم كفعل الفراعين। এগুন হাজ কর্ম অইবো দে বেগ্গুন ফেরোয়ানের মতো। চোগে লোট লইতে ফাইত্তা ন। আল্লায় বুঝিবার তৌফিক দঅক। ইসলাম দেখাইয়ে দে হনে? আল্লাহর অলি অলে। ন মাতর কা? অলি আল্লাহ। আল্লাহর বন্ধু অলে ইসলাম দেখাইয়ে দে। তই আজিয়ে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, উন্তু লাম্বা ঘটনা। মাসকে মাস হইলেও, বছরকে বছর হইলেও, এগুনর ঋণ হনোদিন, হতা হনোদিন শেষ গরিত ফাইত্তাম ন। এনে নাম লইদ্দে, وذكر الصالحين كفارة। অলি আল্লাহর নাম লইলে জীবনর গুনাহ মাফ অয়। আঁরা এক্কানা নিজরে নিজে দামি গরিবাল্লাই অলি আল্লাহ অলর নাম স্মরণ গরিদ্দে। আজি মিলাদ ফরাইন্না অল বড় হোয়াইল্লা ভাইগ্য গইত্যে। কিয়া? একজন মকবুল আল্লাহর অলির ফাতিয়া গইত্যা লাইগ্যো দে ন। من تشبه بقوم فهو منهم। যাল্লো যার ভালোবাসা, তাল্লো তার সম্পর্ক। কিয়ামতর দিন যেন আঁরা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির দলত থাকিয়েরে, আঁর নুরুন নবীরে চাই চাই, নুরানি চেহারা মোবারক ইয়ান চাই চাইয়েরে রসুল পাকরে সালাম দি দি জান্নাতে ঢুকতে ফারি মতো আল্লাহ সেই তৌফিক দান করো। খাজা গরিবে নওয়াজ। ফীরের বাড়িত হ বছর কইলাম দে? 20 বছর। থাহনর ফরে গেইয়ে রসুল পাকর রওজা মোবারকত যাইয়েরে কদ্দে, 20 বছর তো ফীরের বাড়িত থাই গেলাম গই। এহন দেইদ্দে মদিনা শরীফত রওজা মোবারকত্তুন এক এক টাইমত এক এক খুশবু বের হচ্ছে। আঁর নুরুন নবীর রওজা মোবারকত্তুন এক এক টাইমত এক এক খুশবু কি বার অইয়ে। ওডা বই কে যার গইল্লে? হারা। কেউ মানা ন গরিবো। চলক, এই মনিটর বাড়া তুই। ও আঁই ন উনির এনে, মনিটর চলক, এই থক ন মাতি যার। যেদ্দুর চলে, সুন্দর চলে। রসুল পাকর রওজা মোবারকত যাই আঁর নবীরে সালাম দের। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি নুরুন নবীরে কি দেদ্দে? সালাম দেদ্দে। ইয়াতে সালাম দিলেও ভেজাল। এক্কানা নুরুন নবীরে দাঁড়িয়ে সালাম দিলেও ভেজাল। আইচ্ছা হঅন নি? হত লানইত্যা মানুষ লইডো তুই, হত লানইত্যা হুজুর। আল্লায় জিব্রাইল আলাইহিস সালামরে আদম আলাইহিস সালামর কাছে 100-150 বার ফাটাইয়্যে, মুসা আলাইহিস সালামর কাছে 50 বার, 20 বার, 30 বার। এক একজনর নবী রসুলর কাছে সীমাবদ্ধ জাগাত সীমা টাইম লইয়েরে আইস্যিল। কেয়ার কাছে 50 বার, কেয়ার কাছে 100 বার, কেয়ার কাছে 80 বার, কেয়ার কাছে 20 বার। কিন্তু আঁর রসুলে পাকের কাছে বলে জিব্রাইল আলাইহিস সালাম 24,000 বারের উপরে এসেছেন। আর কেয়ার কাছে ন আইয়্যে। যে টাইমত জিব্রাইল আলাইহিস সালামরে ডাক দিয়ে, এই টাইমত জিব্রাইল এসে হাজির। আর কেয়ার কাছে এভাবে ন আইয়্যে জিব্রাইল আলাইহিস সালাম। তো জিব্রাইল যেত্তে সিদরাতুল মুনতাহাত্তুন আঁর রসুলর কাছে আইয়্যের, ও জিব্রাইল, আঁর হাবিবুল্লাহর কাছে যাইতে লাইগ্যো দে না? হদ্দে অয়। হদ্দে গেলে এক্কান হাম গরিগো। হনে হদ্দে? আল্লায় বলতেছেন। ও খোদা, কি হাম গরিগুম? হদ্দে, ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিও। হনে দিয়ে দে? হারে দিয়ে দে? আঁর নুরুন নবীরে সালাম দিয়ে দে। ইন্নাল্লাহা ইয়াকরাউকাস সালাম। ও জিব্রাইল, তোঁয়ার সালামর আগে আঁই আল্লাহর সালাম আঁর হাবিবরে ফোঁছাই দিও। আর লটকা ফজিল্লার ফুয়া মুফতি সাবে হদ্দে, নুরুন নবীরে সালাম দঅন বেদাত। হত্ত জন্মর সময় সারাইতে। হডেত্তুন কন্ডম দুর্ঘটনাত্তুন এই ফুয়া অই গিয়ে গই। চিন্তা গইত্তো। তারে এই ফেডত কেনে লইল বুলি হইল তার মায়ে। বিরক্তি লাগের না? ন লাইলে হজম গরো। তইলে সালাম দিয়ে দে হনে? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির দরবারে মোবারকত সালাম দের খাজা গরিবে নওয়াজ। একদিন দিয়ে, দুই দিন দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, সালাম দুই দিন দিয়ে, আঁর রসুল আঁর লয় হতা কা ন হর? আহা। আঁর রসুল পাক আঁর লয় হতা কা ন হর? হদিন দি? দুই দিন। আঁই বাদ বাকি জিন্দেগিয়ান আর ফীরর উঁয়ারে যাইতাম নু। জিন্দেগিয়ান আঁই আঁর মদিনার রসুলর রওজা মোবারকত আঁর জীবনান হাডাই দিয়ুম। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। রসুল দুনিয়াতও জিন্দা, রওজা মোবারকতও। ইয়াতাসাররাফু ফিল কাওন। আঁর রসুলে হদ্দে, আঁই রওজা মোবারকত্তুন গোটা পৃথিবী পরিচালনা গরি। ন মাতর কা? বিশ্বাস ন লার ফাল্লা। ন লাইলে ইমান গেইয়ে গই। এহানাত্তু রসুল কুফুরুন। ইমান গেইয়ে গই। লাগা ফরিবো। বইয়ো না বাবা। তইলে রওজা মোবারকত সালাম হদিন দিয়ে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আঁর নবীরে দুই দিন সালাম দিয়ে। হনো উত্তর? খুশবু আইয়ের, খুশবু আইয়ের, উত্তর। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلامِ مجید نے کہا اے شہا، تیرے شوہر و کلام و بقا کی قسم، یہ کلامِ الٰہی میں شمس الضحیٰ۔ صلاۃ یا মনিটর আরো বারো। মনিটর সবসময় গরম রাখো। উবা কমাই দিলেও চলিবো। তইলে আইয়ন হদিন দিয়ে? দুই দিন সালাম দিয়ে রসুল পাকর রওজাত। আঁরা সালাম দিত ফাইজ্জুম দে, কিন্তু সালাম রসুলত্তুন উত্তর লইত ফাইত্তাম নু। এদ্দুরর ক্ষমতা আইজো আঁরাত্তে নাই, আঁরা এদ্দুরর যোগ্য ন। কিন্তু আঁরা যে শেষ নবীর উম্মত অইত ফাইজ্জি, ইয়ানে শুকুরিয়া। কিন্তু যারা ফানাফিল্লাহ অই গিয়ে গই, ফানাফির রসুল অই গিয়ে গই, এগুন রসুলর লই উদ্দ গরি জিনিস এগুন লইয়া আইবো। এক্কান বড় গরি হঅ না। ফীররে হঅর, ওসমান হারুনি রহমতুল্লাহ আলাইহিরে হঅদ্দে, হুজুর, অনে আঁরে খেলাফত দিয়ন দে ন না? হঅদ্দে অয়। তো নুরুন্নবীরে আঁই 2 দিন সালাম দি, আঁরে হনো উত্তর ন দের কা? ওসমান হারুনি রহমতুল্লাহ আলাইহি হঅদ্দে, হনো এক্কান নিয়ামত ফাইবার লাই 3 দিন অফেক্কা গরা ফরে। হনো এক্কান নিয়ামত ফাইবার লাই, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহিরে হঅদ্দে, অফেক্কা গরা ফরে দে হদিন? তোঁয়ার আইজো সময় দে। ফীরে যেত্তে দিন নির্ধারণ গরি ফেলাইয়ে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এশারর নামাজ ফরি আর মসজিদে নববী শরীফত্তুন আর ন বার অয়। কারণ হদিন হইয়ে? 2 দিন গেইয়ে গই, ইবা লাস্ট দিন। এশারর নামাজ মসজিদে নববী শরীফত ফরিয়েরে আর বাইর ন অয়। হন আশেকে হদুয়া খাজুর আনি দিয়ে, জমজমর ফানি দিল। হঅদ্দে তইলে তো একবার আর বার অআ ফইত্তো ন। আর ন বার অয়। তাহাজ্জুদর নামাজ আদায় গইল্লো, দরুদ শরীফ ফইল্লো, রিয়াজত গরের, এবাদত গরের, ফজরর নামাজ ফইল্লো। এত্তে তো মদিনা শরীফ এইভাবে ডেভেলপ ন অইন। গম গরি বুইজ্জো। এহন যেভাবে অইয়ে, এত্তে এইভাবে ডেভেলপ ন অইন। রসুল পাকর রওজা মোবারক ইবা দড়িত থাইত্তো। ইবা এত্তে কি থাইত্তো? দড়িত থাইত্তো। তই ফজরর নামাজ ফরি সালাম ফিরাইয়ে। সালাম ফিরানোর দের এই টাইমত যিবা মদিনা শরীফর প্রধান খাদেম আছিল, উনি দাঁড়িয়ে গেলেন। দাঁড়িয়ে যাইয়েরে হঅদ্দে, আয় হাজেরানে মুসল্লি, এই মুসলিম মজলিসের মধ্যে কোন ব্যক্তির নাম মঈনুদ্দিন? যার বাফর নাম গিয়াসুদ্দিন। সাজিস্তান কান্দাহান উনার বাড়ি, আপনি দাঁড়িয়ে যান। হাজার হাজার মুসল্লিত বেয়াগ্গুন ন মাতি বই রইলো। খাজা মঈনুদ্দিন হঅদ্দে, আঁর নাম না মঈনুদ্দিন, আঁর বাফর নাম গিয়াসুদ্দিন, আঁর বাড়ি না সাজিস্তান কান্দাহানত। ইবা কি হইতো চার? মদিনা শরীফর প্রধান খাদেমে। খাজা গরিবে নওয়াজ দাঁড়াইলেন। অনর নাম না? হঅদ্দে অয়। মান রাআনি ফিল মানাম ফাকাদ রাআল হক। হঅদ্দে, আজকে রাতে আমি মদিনার রসুলকে স্বপ্নে দেখেছি। খাদেমে হঅদ্দে, আঁই আজিয়া মদিনার রসুলরে কি দেইক্কি? স্বপ্ন দেইক্কি দে। অনর নাম মঈনুদ্দিন, তোঁয়ার বাফর নাম গিয়াসুদ্দিন, বাড়ি সাজিস্তান কান্দাহানত, তোঁয়ার লগে বলে আজিয়া মদিনার রসুল সরাসরি রওজা মোবারকত্তুন হতা হইবো। আল্লাহু আকবার, আল্লাহু আকবার। খাজা গরিবে নওয়াজ চোগর ফানি ছাড়ি দিয়ে। ফীরে হইয়ে 3 দিনর দিন রেজাল্ট ফা যাইবো। ইয়া যাইয়েরে ফজরর নামাজ ফরি নুরুন্নবীরে সালাম দিতাম দেরি, ইয়ার আগে দেইদ্দে মদিনার রসুল আঁর খবর লই ফেলাইয়ে। হায়, হায়, হায়। চৌকট বরাবর গেলেন, রসুলর রওজার ঢাকত গেইয়ে, মানুষজন সরি গেইয়ে গই, সরাই দিয়ে। খাজা গরিবে নওয়াজ হঅদ্দে রে, রওজাত কেনে ঢুইক্কুম, এত্তর বেয়াদবি কেনে গরিগুম? আঁর নবীয়ে কেনে আঁরে খবর লই ফেলাইলো, মান রাআনি ফিল মানাম ফাকাদ রাআল হক। খাদেমরে খবর হই দে, নুরুন্নবী বলে আজকে ডাইরেক্ট সরাসরি আমার সাথে কথা বলবে। মনে চাইল দে, 20 বছর, 20 বছর ফীরের বাড়িত কাটিয়ে দিয়েছি, বাদবাকি জীবনটা আমি রসুলর কদমে কাটাইবো। কিন্তু মদিনার রসুলরে সালাম দিল, চৌকট বরাবর গিয়ে, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সালাম দিতে দেরি, রওজা মুবারক থেকে সালামের উত্তর আসতে লাগলো, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। আঁর নুরুন্নবী রওজাত্তুন উত্তর দের। মরি গেইয়ে না? গলি গেইয়ে না? উত্তর দের না? দিত ফারিবো না? আঁর নবী হঅদ্দে, ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। গোটা পৃথিবীকে কিয়ামত পর্যন্ত আমি বন্টন করতে থাকবো, আল্লাহ নিয়ামত আমাকে দিতে থাকবে। দলিল না হুজুর? হাদিস না? এ ফোয়াউনে কেন গরের আঁই ন বুঝির। বসো না কিনা দি। আহা। খাজা গরিব নওয়াজ রহমতুল্লাহ আলাই কত দয়ালু, কত বড় মায়াদার, চিন্তা গরন। আঁর নবীয়ে সালামর উত্তর দের না, ওয়ালাইকুমুস সালাম। এদ্দুর হোঁইচান ন গরে। ইয়া কুতুবুল মাশায়েখ, তোঁয়ারে ফুগের মইধ্যে মাশায়েখ বানাই দিয়া গেইয়ে গই। ওয়া হুয়া সুলতান, আজীবনের রাজা বানাই দি। ইজহাব ইলাল হিন্দ, এই ভারতর জমিনের আজীবনের রাজা, ভারতর রাজা বাদশা আইবো আর যাইবো, কিন্তু তুঁই খাজা গরিবে নওয়াজ আজীবন রাজা হিসাবে থাই যাইবা গই। আছে না? রাজা বাদশা আইয়ে যার, কিন্তু খাজা গরিবে নওয়াজ আজীবনের রাজা। বড় গরি হঅ। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত সহায় পাগল তোমার ভাসে নয়ন জলে, আরে পার করো ডুবাইয়া মারো, পার করো ডুবাইয়া মারো, মহিমা তোমার। তুমি বড় দয়াবান খাজা, আমরা যে গুনা। সালাতুন ইয়া। আশ্চর্য এক হিন্দি নগরে পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারি নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার। তুমি বড় দয়াবান, আমরা যে। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান, আমরা যে। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে, আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান, আমরা যে গুনা। সুবহানাল্লাহ। আঁরা সুন্নি অলর নসিবত যে খাজা গরিবে নওয়াজ ধরি গিয়ে, ইয়েনই তো বড় শুকরিয়া। আঁরা যে ইমামুল আউলিয়া হুজুরে গৌসে পাকরে ফাই, আঁরার ঢুইক্যা বড় হোয়াইল্যা আর হন থাইত্তারে? আঁরার ঢুইক্যা ভাগ্যবান ইবা আবার হন? আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে শাহেনশাহে সিরকোটের ভক্ত অইত্তারগি, আশিক অইত্তারগি, আঁরার নসিবত যে গৌসে ভান্ডারি জইট্যে, ইয়াত্তুন বড় নসিব আর কি থাইত্তারে? আঁরার পক্ষে যে ইমাম শেরে বাংলা আছে, ইয়াত্তুন বড় নসিব আর কি থাইত্তারে? ন মাতর কা? অনরা খালি জাগান ফুরাই ফেলো না। আরেক্কানা সামনে আইয়ো, আইয়ো। অনে ভাত হোঁত্তে দেত্তে ফিছে ফিরি যাইবা গই দেরি। আগে আই যঅ না। আইয়ো, আঁই হই দিয়ুম সামনেত্তুন দিবাল্লাই, আইয়ো, কে আইয়ো। মানুষ ওয়াজ কালামত তিন কিসিম থাকে। এক কিসিম অইলদে আঁসা আঁসা ওয়াজ হুইনতো আইস্যে, ইতে হদ্দে হানা জিক্কা যাইবো যক। আর এক কিসিম অইলদে বাইল ব্যাখ্যা বুইজতো আইস্যে দে হুজুরের। আর এক কিসিম অইলদে ইয়ান অবি টান মারি চাই লইয়ে দে। ইবা হদ্দে ওয়াজ যেডে যাইবো যক, বাত্তুন অইলে ধরি ল। বুইজ্জো? কিসিম ভাগ অই যায়গই। তোঁয়ারা বইয়ো না, তোরার লই কি আঁর লই মামলার হস আছে ন এডে? আঁই এডে হনদিন তোরার লই হনো হইজ্জা গইত্তাম আইস্যি নে, বই যাছ ন। তইলে আল্লায় আঁরারে কবুল গরক, আমিন হঅ না। সালামর উত্তর দিয়ে না? নুরুন নবী দিয়ে না? যঅ গই। اذهب إلى الهند। হডে? ভারতত, হিন্দুস্তানত। ইয়া রসুলাল্লাহ, আঁই খেয়াল গর্গি দে ফিরের বাড়িত 20 বছর থাই গেই গই। আর বাদ বাকি জিন্দেগিয়ান আঁই অনে রসুলে পাকের কদম মোবারকত হাডাইবার লাই। আঁর নবীয়ে হদ্দে, এডে এত্তর উগ্গা বাত্তি মদিনার রসুল জ্বলেদ্দে, এডে তোঁয়ার মোমবাত্তি দি আর কি দিবে? যেডে বাত্তি নাই, এডে তোঁয়ার বাত্তি ইবা বিশাল গরি আলোকিত অইবো। এডে আঁই মদিনার রসুলর বাত্তি যেত্তে চলের, এডে আর মদিনার রসুলর বাত্তি যেত্তে চলের, তুই খাজা গরিবে নওয়াজর বাত্তিও আঁই অইন্য জাগাত ফিট গইত্তাম চাই। যেডে ইসলামত ন জ্বলে দে, আঁধার অই লই দে, এডে ইসলামর বাত্তি উগ্গা ফুডাইতাম চাইর। ইয়া রসুলাল্লাহ, আঁই হিন্দুস্তান চিনির নে? আঁর মা মরি গেইয়ে গই, বাপ মারা গেইয়ে, আঁই অসহায়। অনে রসুল আঁর কবুল গরন, কবুল গর্গি। কিভাবে তুঁই মদিনা টু হিন্দুস্তান যাইবা? তইলে আঁই নবীত্তে ক্যাটালগ এক্কান দেহা ফরেদ্দে এরি। خالقِ کل بنایا، مالکِ کل نبی کو بنا دیا۔ আল্লায় দুনিয়া বানাইয়ে দে, ইয়ান দুনিয়া ইয়ান আঁর নবীর নামে জরিপ অইয়ে। আঁর নবী হদ্দে, চোখ বন্ধ গরো, ও মঈনুদ্দিন। চোখ বন্ধ গরি চোখ বন্ধ গরি গিয়ে, দেকেদ্দে ডাইরেক্ট মদিনাত্তুন হিন্দুস্তান দেহা যার। ইয়ানরে হদ্দে ক্যাটালগ। যঅ গই, এই লাইনে। এ 20-22 জন লইয়েরে এ মহাভারতত ইসলাম প্রচার গরা শুরু গরি দিয়ে। ইবার নাম খাজা গরিবে। হত হষ্ট যে গরিয়ে, হে ফিত্তরাজর লই হত তালবানা, হত যুদ্ধ অইয়ে। হে ইসলাম মান প্রচার গরিবার লাই। হে বাংলার জবিনত বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি, হে গৌর গোবিন্দর লই হত যুদ্ধ গইল্লো, হে ইসলাম মান তাজা গরিবার লাই। আর এই নিমক হারাম ধর্ম বিয়ারি অলে কি গর? অলি আল্লার মাজার ভাঁই ফেলো, এডে ভন্ডামি চলের। চা তো, হার মাজার ভাঁইতো গেইয়ে? আগে মসজিদ ন আইয়ে, আগে মাদ্রাসা ন আইয়ে, আগে হানাকা আইস্যে দে। আল্লার অলি যিন্দি বইস্যে, ইন্দি দলে দলে আশেক অল আইস্যে। বেয়াগ্গুনে যেত্তে ফাইয়ে ইসলামর দাওয়াত দিয়া শুরু গইল্লো, হদ্দে তইলে জামাতর নিয়ত বাঁধো। সুবহানাল্লাহ। নামাজর কি বাঁধো? মসজিদও নাই, মাদ্রাসাও নাই, বড় মাদ্রাসা অইলদে অলি আল্লাহ। হঅ না রে বা। নিমক হারাম অলে ভুলি গেইয়ে দে। কিশোরগঞ্জ ফাগলা মসজিদ এক্কান আছে, ঢাকা। ফাগলর মসজিদ। ফাগল মানি বেলায়ত অলা ফাগল। বেয়ানে ফল ন। হে ফাগলা মসজিদত 2-3 দিন বাদে বস্তা খুলিলে 16 বস্তা, 18 বস্তা, 24 বস্তা টাকা পাওয়া যায়। 2 কোটি, 3 কোটি, 8 কোটি, 10 কোটি টিয়া। বুইজ্জো হন নি? ফাগলর মসজিদত। লাফে লোয়া বদ লাফে ফলো, এনে টিয়া উনে এনে দে, টাকা দে দে না, স্বর্ণ। স্বর্ণ, চাঁদি, হীরা, মুক্তা, জোর, এনে বাকি কিচ্ছু নেই। দের, খোয়াজা সিডি দের, উন কইতে ইতাম ন। দের না? এডে ফেট্টর মতমর মসজিদত ন দের। মাদ্রাসাত ন দের। এ ফাগলর এডে দের দে। এই ফাগলর মসজিদর টাকা দি হমপক্ষে আশেফাশে 15আন মসজিদ চলের। ফাগলর মসজিদর টিঁয়া দি, ফাগলর মসজিদর টাকা দি হমপক্ষে 20খান আন্দাজ মাদ্রাসা চলের। 20খান কি চলের? 15আন 20আনর উদ্দি কি চলের? এইল্যা নিমকহারাম অল ফাগলা বাবার মাজার ইবা ভাঁই ফেলাইয়ে দে। তুঁই আর কি দিবে? যার নামর উদ্দি টিঁয়া ফরে, টিঁয়াগুন গম লাইগ্যে। ফাগলরে ভালা ন লাগে। হত বড় নিমকহারাম চিন্তা গরো এগুন। এ ফাগলা বাবার মাজার ভাঁই ফেলাইয়ে। উনি এত বড় ধর্ম বেয়ারি। আফসোস। বউত বড় আফসোস আঁরাত্তে। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। গউছ ভান্ডারির দরবারত 10শে মাঘত হত মইষগুন লইয়ে। মইষগুন লইয়ে দে ন, বেগ্গুন কেরামতগুন লইয়ে দে। কিয়া হদ্দে 10 বছর ফোয়া ন অর। আল্লাহ, আর বরদাশ গরিত ন ফারির। এবারা যুদি আঁর ইস্তিরির গর্ভত উগ্গুয়া সুসন্তান আইয়ে, আঁই হজরতর ওরসত উগ্গুয়া মইষ দিয়ুম। উগ্গুয়া আল্লার বন্ধু, অলি আল্লাহ মানি আল্লার বন্ধু। বন্ধুর উছিলা যেত্তে ধরি ফেলাইয়ে, আল্লার রহমতে এই বছর গর্ভত সন্তান আই গিয়ে গই। ফোয়া যেত্তে দেখি ফেলাইয়ে, ইতাত্তু লুভ আতার গিয়ে গই। মইষগুন লইয়ে না? আঁর মামলাআন যুদি আসান অয়, আঁই 10শে মাঘত হজরতর ওরসত উগ্গুয়া কি দিয়ুম? মামলা, ওরস আইস্তে আইস্তে মামলা খালাস। এই যে হঅনি মামলা, তইলে মইষগুন লর দে ন, বেগ্গুন কেরামতগুন লইয়ে দে। এই যে হঅনি। ইয়া কি হর? মাজারত মইষ নঅন বেদাত, মাজারত গরু নঅন বেদাত, মাজারত ছঅল নঅন বেদাত, মাজারত মান্নত গরন বেদাত। বউত সুন্দর হতা হইয়্যে ছোড, খুশি, এব্বারে লু খুশি অই গেইয়্যে। নঅন বেদাত হলি, মইষ গরু নঅন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে গরুগুয়া চুরি গরি লই আলি, ডেকচিগুয়া যে চুরি গরি লই আলি, অ ফেট্টো মোহতম টইন্নুন যে মাথাত ফেট ডুলাই ডুলাই লই আলি, নঅন বেদাত হলি, আনন হইল্যা জায়েজ মনে গইল্যি? কিন মোবাইলত ন দেহ? ডেকচি লই আইয়ের দে। মানে, আজান চলিলে আজান দি ফেলাইবে, টাইমলি আঁরা জমাত ফরি ফেলাইয়ুম। নমাজর ফর আবার শুরু অইবো, যেন হনো মিক্কা ব্যাঘাত ন ঘটে। ঠিক নে? ইতারাত্তে চিন্তাত ফরি গেইয়ে গই। হনোদিন ন ফরস, আজি এক্কানা মারছো না। জবিন সাক্ষী অই যাইবো তো। لا يستأخرون ساعة ولا يستقدمون। কদম উগ্গুয়া বাড়াইবার আর উগ্গুয়া লইবার সুযোগ আছে না? সিজদা আজি মারি চাছো না। জীবনর গুনাহ মাফ অই যাইবো গই। ইয়াল্লা এশারর নমাজসান জমাতে বেগ্গুনে আঁরা ফইল্লে গম ন অইবো? এই। তে ইয়াল্লাই মসজিদ হডে? দূর অই গেলে তইলে আঁর নমাজ এডে ফরিত ফারি। তইলে জমাত হটায় চলে দে? হ্যাঁ? 7:45 না? তইলে তো টাইম অই গিয়ে গই। তইলে উগ্গুয়া আজান দি ফেলনি, অনরা যারা উজু নাই, উজু বানাইতাম দি দে না, না ধাইবাল্লাই সুযোগ দি দে। বুইজ্জো? আঁই মানুষ মোটামুটি চেহারা ভাগ গরি রাক্কি। মানে আঁই আবার অদে ফেরত লইয়ুম। উজু বানাইয়্যো একজনে আজান দি ফেলক। আল্লাহ অনরারে আইবার তৌফিক দঅক। খবরদার আমিন গরি গো সফুতের ফুতাইন। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানো মদিনাত রাখিয়াইতো চায়। সালাতুন ইয়া। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া। আলহামদুলিল্লাহ। ওয়াজর লগে নমাজ যেত্তে মিলি যাইবো গই, ওয়াজ ইয়ান আল্লাহর দরবারত কবুল অই যাইবো গই। নমাজ ইয়ানর লই ওয়াজ মিলি গেলে গই, ওয়াজ ইয়ান আল্লাহর দরবারত কি যাইবো? কবুল অই যাইবো। তই আলহামদুলিল্লাহ, আজিয়া আঁরা অলি আল্লাহ অল বেনমাজি ন আছিল। হঅ না। অলি আল্লাহ অল বেনমাজি ন আছিল। এশারর উজু দি ফজরর নমাজ ফরিগিয়ে হদ্দুর? 40 বছর। ইবার নাম হুজুরে গৌসে পাক রদিয়াল্লাহু। এশার উজু দি ফজরর নমাজ ফরিগিয়ে হদ্দে, ইবা হন? ইমাম আজম আবু হানিফা রহমতুল্লাহ। এডে উগ্গা নামাজ ছাড়া ন আছিল, বেগ্গুন নামাজওয়ালা। ফোয়াছা অনরা বোয়াই দঅন, অনরা ফোয়াছাউন ভিতরে ঢুকাই দঅ, নইলে দূরে সরাই দঅ। অনরা এবেলা আদব সহকারে বেগ্গুন বই যাইত ফারিবেন। সুন্দর গরি বই যন। তইলে ভাই অল, মুরব্বি অল, এই খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি যে স্মরণ গইত্তে লাইগ্গন, ইয়ান আঁরার লাই বড়ই খুদনসিব। অলি আল্লাহরে স্মরণ গরন। وذكر الصالحين كفارة। অলি আল্লাহ অলর নাম লইলে গুনাহ মাফ অই যায়। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, যিবার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবার জীবনত 84,000-র উফরে মাসালা দুনিয়ার মাঝে লেকিয়েরে ছাড়ি দিয়ে দে, উম্মত অলর, রসুলে পাকর উম্মত অলর সমস্যা ন অইবার লাই। ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। যিবে 99 বার আল্লাহর নূর ইয়ানরে স্বপ্নত দেইক্যে বিলে হর। ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। যিবারে নুরুন নবী আত মোবারক ধরিয়েরে কাবা শরীফ তোয়াফ গরাইয়ে। ইবার নাম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। ইবা বয়ান দেদ্দে, ইমাম আজমে হদ্দে, কিয়ার তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, হনো আল্লাহর অলির উডান গাডায় আঁডি আইস্যো। আহা। তকদির ফরিবর্তন গইত্তো মনে হইলে অলি আল্লাহর উডান গাডাত আঁডি আইস্যো। বউত বড়। অলি আল্লাহর দরবার মানে ইয়ান খোদার দরবার। বড় গরি হঅ না। তইলে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হত বড় আল্লাহর অলি, যিবার জবানের তাসির এত মজবুত আছিল, 90 লাখ মানুষ মুসলমান গরিগিয়ে দে, এক একজনর নবুয়তর নূর ইয়ান, আঁর নবীর নূর ইয়ান কলবত ঢুকাই দিয়ে। খাজা গরিবে নওয়াজ, অনরা তো হুজুর অলত্তু উইন্নো। আনা সাগরর ফানি বেগ্গুন গলাই দে হডে? অইছে হঅন নি? হা হা। অসাধ্য সাধন। ইয়ান শুধু মুসলমানে জানে দে ন। ইয়ান হিন্দু ধর্মের মানুষেও জানে। অইনে? শুধু আঁরার হদুয়া ধর্ম বিয়ারি অলে ন জানে দে। উনি হিন্দু অলেও জানে, খাজা গরিবে নওয়াজর কেরামত। ওই যারা আজমির শরীফ গেইয়্যে তারা হইত ফারিবা, উন মুসলমানত্তুন ইতারার ধর্মের মানুষ আরো খাজা সাবর দরবারত আরো বেশি। অইছে হঅন নি? লাফে লোয়া বদ, লাফে ফোলা ন বয়। এশার নামাজ অই গিয়ে, ইতা বলে বসে না। কারণ তুই বেশ টেনশনত আছিলি দে এতন। ইবা হাম সারি ফেলাই তো। এডে আর উগ্গা আইলে ইবা ফজরর নামাজ আইবো দে। এর আগে তো তুই বিছানা সামালি যাবি গই। বয় এবেলা আর চিন্তা গরা ফইত্তো ন। যিবা টেনশনত আছিলি ইবা শেষ গরি দি। বয়। ওবা মা বইন অল, অনরা নামাজ দোয়া ফরিগো। ওয়াজ কালাম তো গরা যার। আঁর নবীয়ে হদ্দে যে মা বইন অলে ওয়াজ নামাজ ফরে, ফর্দা গরি চলে, এ মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। ঠিক নে? এই, ইয়াল্লা মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই বেহেস্তত যাইবার লাই খিয়াল অইলে, ফর্দানশীন অই চলিবে, ফাঁচ ওয়াক্ত নমাজ দোয়া ফরিবে। অনরারে বুঝাইতো গেলেও দোষ, বুঝাইলেও দোষ। হনো মিক্কা বুঝাইত ন ফারে দে মাইয়াফুয়া অলরে। অইছে হঅ। বিয়ার দিন একদিন হাইন্দে দে ভাই, জামাইরে আজীবন হাঁদাইবো দে। এইল্লা হদুয়া মাইয়াফুয়া ফরি গিয়ে গই। তই মা বইন অল, আজিয়ার ফারার মাহফিল যেত্তর চলিবেন। ফুয়াছা যারা আছো, মা বাফরে মানিবে, মা বাফরে ইজ্জত গরিগো। আঁর নবীয়ে হদ্দে, "هما جنتك ونارك।" যার ঘরত মা-বাফ আছে, ইতার ঘরত আল্লার জান্নাত আছে। মা-বাফ বেহেস্ত, মা-বাফ দোজক। ইজ্জত গইল্লে বেহেস্ত ফাইবা, বেইজ্জত গইল্লে জাহান্নাম। الجنة تحت أقدام أمهاتكم। মার কদমর নিচে বেহেস্ত বুলি হইয়্যে। ইয়াল্লাই মা-বাফর ইজ্জত গরন দরকার আছে না? এনে আছে হদ্দে না, বউ লইলে তো গুরর। বিয়া গরি মাত্র জুদা অই গেইয়্যিস গই। আজীবন খাবাইয়্যে দে, লক্তর জিরুত্তুন ইরু বানাই দিয়ে দে, গেঁডিরে এত্তর গরি দিয়ে দে, হতা বেয়াগ্গুন ফরি গেইয়্যিস গই। এতদিন বিয়ার আগে মারে বড় মহব্বত গইত্তি, এহন ছোড মা উগ্গা যেত্তে ঘরত লই আইস্যে, বড় মার হতা ফরি গেইয়্যে গই। এই যে হঅন নি? ইয়ান অইলদে মূল হতা। বুঝি লইয়্যো। আঁই জাহাঙ্গীর হুজুর দে খোলাসা গরি হই ফেলাইদ্দি। তই ভালা গরি অরি অলরেও হই দিদ্দে, ফুতর বউ ঘরত আইন্যো দিবারে বেশি লাড়াচাড়া ন গরিগো, ঘাঁডাঘাঁডি অইবার ন গরিগো। নিজর মাইয়াফোয়া দোষ গইল্লেও যেন লুকাই ফেলাইতে, ঘরর বউ আইন্যো দিবা দোষ গইল্লেও লুকাই ফেলাইয়্যো, এনে বুঝাই আজাই দিয়্যো। এই যে হঅন নি? এইল্লা শীতকাইল্লা মোলার লাই, ঢুঁই ফিডার লাই। এই যে হঅন নি? মোলার লাই, ঢুঁই ফিডার লাই, বউয়ে, ফুতর বউ উনে ফান ফান। অবুক সোলামাইন্নর অর বাড়িত বলে সঅল উগ্গা দিয়ে দে, আঁডি ন বাজের। এইল্লা বউ, ফুতর বউরে হোঁসারে দে, দুয়রি আছে তো। ইতারার অ বা অরি অলর ফজিলত বর্ণনা অদ্দে। অনরা উগ্গা খিয়াল গরিগো। অনরা মহব্বত গইল্লে অনরারে মহব্বত গরিগো, লেরর লাই, কেরার লাই, এগুনর লাই, সামান্য জিনিসর লাই এক্কান সুখর সংসাররে নষ্ট গরি ন দিবা। এগুনর লাই বউত কিছু শেষ অই যায়গই দে আছে তো। আউন ন মাতের দে। মরদফোয়া অলে হম ঘাঁডে, মাইয়াফোয়া অলে বেশি ঘাঁডে। তিয়ানর লাই মা-বইন অলরে ইশারা গরি দি, বউ অলরেও হই দিদ্দে। অনরা অরি অলরে নিজর মার মতো জানিবা, অরি অলে নিজর মাইয়াফোয়ার মতো জানিবা। নিজর ঝিয়ে যে দোষ গইল্লে যেন লুকাই ফেলো বাফর আতত্তুন, ইয়া বউ অলে দোষ গইল্লে লুকাই ফেলাইবা, নিজর মাইয়াফোয়ার মতো জানিলে মাইয়াফোয়া ইবাত্তে আল্লায় এক্কান আকল দিয়ে তো। আঁর অরিয়ে অবুক আঁই গজর ফরগি দে জল ফাট্টি দিয়ে, আঁরে মহব্বত গরিগিয়ে, ডাক্তরর হাঁছে দুঁরি লই গেইয়্যে। ইয়ান খিয়াল লাইয়েরে বুড়া অই গেলে তুঁই অসমত ফরি গেলে বুড়াতি হালে তোঁয়ারও ফুতর বউয়ে ইজ্জত গরিবো। কি হঅন অনরা? এই মাহফিল অইলে শুধু এক বিষয় ন, প্রত্যেক বিষয় ইসলামে আঁরারে শিক্ষা দি গেইয়্যে। ইয়ান যুদি মানে দে অয় তইলে স্বর্ণর যুগ অই গেইয়্যে গই। মানিলে স্বর্ণর যুগ, ন মানিলে ফুরা বরবাদ। ইয়ান অইলদে মূল হতা। আজিয়া নামাজ ফরিগন দে, সিজদা মারিগন দে মাঢত। আঁর নবীয়ে হদ্দে জবিন ইয়ান সাক্ষী অই গেইয়্যে গই। আল্লাত্তে কিছু চাইতো মনে গইল্লে, يا أيها الذين آمنوا استعينوا بالصبر والصلاة। আল্লাহ হদ্দে নামাজর মাধ্যমে ধৈর্য ধরি আঁই আল্লার হাঁছে যেত্তে আত তুলি দিবা, من لم يسأل الله يغضب عليه। আল্লাহ ন চাইলে গোস্সা অই যাবিলে হদ্দে। চাইলে আল্লায় কি গরি দয়া গরিবো ইয়ান আল্লাত্তে দরফরানি অই যায়গই। আল্লায় খুশি অই যায়গই দে আঁর বন্দা আঁর লাই কি তুলি দিয়ে। আত তুলি দিয়ে তাত্তে কি দরকার। ন চাইলে গোস্সা অই যায়। ইয়াল্লা আল্লার হাঁছে চাইবেন। আত তুলি তুলি চাইবেন। হাঁদিবেন। রাইতর 3টা বাজে উডি যাইবা। হত অতীতর নামাজ ন ফরে দে 20 বছর, 30 বছর এইল্লা হেলাই দুলাই গেইয়্যে গই দে নাই নে। রাইতর 3টা 4টা বাজে উডি যাইবেন। উডিয়েরে বেশি ন, দুই রাকাত, চাইর রাকাত নামাজ ফরিয়েরে, সিজদার মইধ্যে ফরিয়েরে, চোগর দুয়া ফোডা ফেলাইতে অইবো। মনর হতা বুঝাই দো আল্লারে। বালুশত চোগর ফোডা ন ফেলাই, আঁর নবীয়ে হদ্দে মসল্লার মইধ্যে দুয়া চোগর ফোডা ফেলাইতে জীবনর গুনা মাফ অই গেইয়্যে গই। ইয়াত্তুন আর কি হইতো? আল্লায় বলে গভীর রাইত অইলে ডাকে, يا باغي الخير। ও আঁর বন্দা, ভালা চইন্না অল হনে আছো, উডি যও না। উডি অতীতত গুনা গরি গরি দিয়ে না, মাফ চঅ। আঁই আল্লাহ তোঁয়ারারে মাফ গরিবাল্লাই রেডি অই, উঅরে লামকানত্তুন নিচর আসমানত আই গেই রহমত লইয়েরে। ইয়াল্লাই এ নামাজ কালাম ঠিক মজিম ধরি লাইবে। এ নির্বাচন আইস্যে দে ন, চার দোয়ান অল জাতীয় সংসদ বানাই ফেলিগি। এসে হন নি? বউত সাদা সাদা দাড়ি অই গিয়ে বুড়ো অল। লুডু খেলার দাইজু। অইছে? আজান হানর ফদনাদি ইন্দি গল্লর ইন্দি বারর। খবর লন না? লুডু খেলার দে বুড়ো অলে, ব্রিটিশর গম মারের দে। হা হা, আঁর রসুলরে আল্লায় ডাকিয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইন্নামাল আমালু বিল খাওয়াতিম, শেষ বালা যার, সব বালা তার। আল্লাহ সুবহানাহু ওয়া তাআলা রসুল পাকরে ডাকি হঅদ্দে, ইয়া রাসূলুল্লাহ, হনঅ বুড়া মানুষ যুদি মরি যায়, দাড়ি সাদা অই দিলে বুড়া যুদি মরি যায়, এগুনরে আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া মানুষরে কবরত আজাব দিতে আল্লাত্তে কি লাগে? এ বুড়া উয়ারে আঁই আল্লারে এক্কানা শরমাইতো হঅ না, শেষ টাইমত অইলে এক্কানা নামাজচুন ফইত্তো হঅ না। জোয়ানি অবস্থায় তো যেন মনে কেন গরি কি, বুড়া কাল অইলে কমপক্ষে সইদাও মাইত্তো হঅ না। ওডা মনিটর আরেক্কিনি বাড়া। তই অনে হনঅ বিরক্তি লান না? আহা, দরকারি জিনিস। এগুন যুদি ন বুঝো, তইলে আর কিছু বুঝার নাই। মা-বাফর ইজ্জত গরিবা। মা-বাফ ন মানেদ্দে আছে তো। ওবা, মা-বাফ হত নিয়ামত। রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। হত নিয়ামত। আল্লায় হঅদ্দে, আঁই আল্লার ফরের স্থান তোঁয়ারার মা-বাফ। মা-বাফর ইজ্জত গরিবা। হনঅ ফোয়াছা, হনঅ ফোয়াছা ঘরত্তুন অইন্য মিক্কা যার, বাজারত যার, বাড়িত যার, বাআরে যার। অ মা, অ আব্বা, এক্কানা সালাম মান গরি, আঁই শহরত যাইর। মা-বাফ বুড়া অই গিয়ে গই, যা ফুত আল্লার শহরত। যা আল্লার শহরত যা, তোর উদ্দে আল্লার উদ্দে হাওলা গইল্লাম, যা। ইয়ান হত্তর হতা উম্মত অলে যুদি জাইনতো, তুঁই মনে গরিগো দে এনে সালাম গরিগো, দোয়া গরিগো, অই গিয়ে দেরি। হা হা। আঁর নবীয়ে হঅদ্দে মা-বাফরে কদমবুসি গরিয়েরে যেত্তে আল্লার শহরত হইয়ে, আল্লায় 1 মিনিট দের ন গরে, ফেরেস্তা জিব্রাইলরে হঅদ্দে দুয়া ফেরেস্তা লামাই দঅ তো। দুয়া ফেরেস্তা লামাই দি ইতাল্লাই, ইতারে ইতার মা দোয়া গরিগিয়ে আল্লার শহরত হইয়েরে। যতক্ষণ ফোয়া ইবা ঘরত আবার ফিরিয়েরে ন আইয়ে, এতক্ষণ ফেরেস্তা দুনুয়ারে জিম্মাদারি দি বিলে হঅ। হায়, হায়, হায়। ফেরেস্তা জিম্মাদারি দিয়ে দে। এক্কানা মা-বাফরে মাতাইয়েরে গেইয়ে দে, দুয়া ফেরেস্তা ফোয়া ইবার ফিছদি লাগাই দিয়ে দে। ইবা যতক্ষণ ঘরত অদে সই সালামত ন ফোঁছে, এতক্ষণ ফইজ্জন্ত দায়িত্ব কার? ফেরেস্তা দুনুয়ার। ঠিক নে? দোয়া তো বউত্তুন লইয়েরে জোর গইদ্দে। বউয়ে হই, "দিদি, কেন যাইয়ো? টিঁয়া খুঁজিবো।" বউত্তুন দোয়া লইয়েরে গেইয়ে গই দে ভাই। আর ইক্কে ন ফিরে। এইল্লা বউত ভাইগ্যইত্যা ফোয়া আছে তো। তোরে ফেডত লইয়ে দে সার্থক, ফুতের ফুত। অনরার আরেক্কিনি সামনে আইবার তৌফিক দোক। আমিন হই দে লড়িবার লাই। আইয়ুন, গম লাগের এনে বইয়ো। ডেকসি আঁসারেদ্দে দেইকতে লাইগ্গো তো। ইয়ান মিক্কা খেয়াল গরিয়ো তো খুশি লাগে। আইয়ো না। তে আঁসারেদ্দে ন না যাইবো গোল্লাই। তোর কাম্মান শেষ গরি। তোঁয়ারা বাড়ি ইবা খেয়াল গরি ন ফারো। তইলে মূল বিষয়, মা-বাফরে কির কি দে? কদমবুসি। ইয়া কদমবুসিও গরি ন ফারের। ইয়া শিরিক হঅদ্দে। বুইজ্জো? মা-বাফরে এক্কানা এহন সালামও গরি ন ফারের, ওস্তাদ অলরে কিনি, মুরুব্বি অলরে কিনি, সালামও গরি ন ফারের। কি হঅদ্দে? শিরিক। শিরিক! বুইজ্জো? শিরিক। কিয়ারে ওডা শিরিক কে হইয়স? হদে উইত অইয়ে দে, বুইজ্জো? উইত অইয়ে দে ইয়াল্লা কি? শিরিক অইয়ে, হল্লা ইবা নিচু উজু গেইয়ে দে। এডে আটাজারি জালা লইক্কে দিতে চিতর না উইতত। বুইজ্জো? তো উইতর বাতে কুনে ফেট্টুয়া খার কেনে? উনি তারারে বুঝাই ন ফারের কি? উইত অইলে যুদি শিরিক অয়, তো ফেট্টুয়া ইতে বাত এগুন খার কেনে? অ বেআক্কলর জাত, শুধু উইত অইয়েরে কদমবুসি গইত্তো হই দে ন, আঁর নুরুন্নবী এন্ডে উজুর আছে মাদ্রাসাত ফরা দে। উইত অই শুধু সালাম গইত্তো হই দে ন, ইয়ান সালাম গরন তো ইয়ান সুন্নতে সাহাবা। আঁর নুরুন্নবী হঅদ্দে মা-বাফরে কদমবুসি গরো, চুমা দঅ। মা-বাফর কদমত কি দঅ? তো চুমা দিলে হল্লা আইবে কি, উত্তর বিলল্লা আইস্যুম না? তো হল্লা আইবে হডে? তে এগুনর আকল হডে? রসুল পাকে হইদে মা-বাফর কদমত কি দিতো? তো চুমা দিলে হল্লা হডে লই যাইবি? আঁরা বেয়াক্কল মানুষ এগুন আই দে। বুইজদে হত ভুল। ইয়াল্লাই মা-বাফরত্তুন দোয়া লইতাম হইদ্দে। সংস্কৃতি ফল্টাই ন ফেলাইয়ো। ইয়া বউত ফরিবর্তন অই যার ইদানিং দেখিদ্দে। এত্তে ঈদর নামাজ ফরি আই গোডা ফারার মানুষরে ফোয়া চাই সালাম গইত্তো যাইতো। ইয়া আস্তে আস্তে উন হমাই ফেলার। অইছে হঅন নি? এত্তে গোডা ফারাত ফোয়া অলে যাই যে কি গরি আইত্তো। ইয়া ইদানিং কিন্তু হমাই ফেলাদ্দে দেইক্কো না? খেয়াল গরিগো। বুঝিবা দে উন আঁরার অধঃপতনর লক্ষণ। হমপক্ষে গোডা বছর ন মাতাস, ঈদর দিন অইলে এক্কানা মাতান্নান দরকার। অইছে হঅন নি? কিন্তু আস্তে আস্তে হমি যার গই। বউত বড় আফসোস। খবরদার। আঁর রসুলে হদ্দে আত্মীয় অলর লই সম্পর্ক রাইলে, ভাই বইনর সম্পর্ক সুন্দর তাইলে, বইন অলর সম্পর্ক, এই, এন গভীর মনোযোগ। আঁর নবীয়ে হদ্দে ইবার রিজিকও বাড়ি যাইবো, হায়াতও বাড়ি যাইবো গই। ভাই বইনর সম্পর্ক, ভাইয়ে ভাইয়র সম্পর্ক, আত্মীয় অলর সম্পর্ক যার সুন্দর থাকে, ইতার রিজিকও বাড়িবো, হায়াতও বাড়িবো। যার ঘরত মেহমান আইবো, ইতার হায়াতও বাড়িবো, রিজিকও বাড়িবো। ইয়ালে মেহমান আইলে নারাজ ন অইবা। ন মাতর কা? আহা। তইলে আইয়ন। বইন অলে সম্পত্তি ন দিতে লাইগ্গো। এ বইন অলর সম্পত্তি, মা-বাফ মরি গেইয়ে গই। মা-বাফ যতদিন আইস্যিল বইন অলে বউর বাড়িত আইস্যে। হঅ না? দরকারি দে হওয়া ফরেদ্দে। মা-বাফ যতদিন আইস্যিল বইন অল বউর বাড়িত অন্তরর শান্তি ফাইয়্যে। মা-বাফ মরি গেইয়ে। ভাইয়র বউ হদুন আইন্যে দে ভাই এগুন বাতাসর লই ফইজ্জন্ত যুদ্ধ গরের। আইয়েরে ভাইনা ভাইনি বইনে শান্তি ন ফার। শান্তি যেডে ন ফার। যতদিন শান্তি ফাইয়্যে, সম্পত্তির হতা ন হয়। কিন্তু তোর দায়িত্ব অইলদে বইন অলর হক এগুন বুঝাই দি ফেলন। সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল আকরাবাইন। এক একজনর হক ফাইবো না? হঅ না, এক একজনর হক আছে না? হনো ব্যক্তি যদি ওয়ারিশ থকানো ব্যক্তি ওয়ারিশরে সম্পত্তি ন দে, হক ফাইবো দে ইয়ান আদায় গরি দি কবরত ন যায়, মানুষ ইবার হনো হজ, হনো যাকাত, হনো এবাদত আল্লার দরবারত কবুল অইতো ন। হতা বুঝাইত ফাইজ্জি নে? শুধু বইনর হক বুঝাই দিবা দে ন। দিয়ার ফরে বইনে বউত জোরজার গরি লই গেইয়ে। এহন ভাইয়ে কি হর, ভাইয়র বউ কি হর? হদ্দে তোরগুন তো তুই লই গেইয়স গই, তুই আবার এডে কিল্লাই আইস্যস দে? হত্তর বিয়া গরলে ওডা। ইবার বাফর ভিডাত ইবা ন আইবো? ইবা হক ফাইয়্যে দে ইয়ান লই গেইয়ে দে না, কিন্তু মহব্বত, ভাইয়ে বইনর এক্কান সম্পর্ক। অইছে হঅন নি? ন আইলে চিবি ধরি অইলে আনিয়েরে মহব্বত ইয়ান গরা ফরিবো। বুঝছো? সম্পত্তি তো দি ফেলাবি দে দি ফেলাবি, ইবা যদি আইস্তো ন চা চিবি ধরি অইলেও আনা ফরিবো। ইয়ানর নাম শরীয়ত। বিরক্তি লাইগ্যে হতাগুন। কঠিন মিক্কা দেরি এক্কানা। খবরদার। দি ফেলাইয়ো। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ইবা কোরআন শরীফর আয়াত। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। ফইসাওয়ালার মাল, ওয়ালা বানুন, তার ছেলে মেয়ে, কিয়ামতর দিন হনো কামত ন আইবো। বড় বড় শিল্পপতি অল নাই নে, শত কোটি, হাজার কোটি টিঁয়ার মালিক। উন ডাইরেক্ট ভেজাল ছাড়া জাহান্নামত যাইবো গই দে। হনো মিক্কা ফুসার আসারও লইতো ন। বুঝছো? তুঁই মনে গরিবো বিয়াস্ত গরগরাই ফাই ফেলাইবো, এই আশা ন গরিবো। ইবা ডাইরেক্ট জাহান্নামত যাইবো গই দে। হইবো ইতে কি দোষ গইল্লো? একবারে সোজা ন, ন। শৈল মাছ ন? কি মাছ? এডে কি কয়? অইল মাছ রে, অইল মাছ। অইল মাছ ইবা এনে ন তো, ইবা বউত ছোড ছোড মাছ খাই ফেলাইয়ে। সে ন মাতের দে। শৈল মাছ ইবা এনে এত ন, ইবা বউত ছোড মাছ অলরে খাইয়েরে ইত্তু শৈল মাছ অইয়ে দে। ভুলর ফাল্লা। ইয়াল্লাই আঁরার ফেরেস্তা ঢুইক্কে উগ্গা উজুরে হইয়ে দে। হদে আঁরে যে ন চিনে ইতে মেডির তলে। এইসো। তার মানে ইবার উরে ন লাগে আর। এইসো। বুঝাই ন ফারির কিয়া? ইবা হত শৈল মাছ চিন্তা গরো। ইবারে যে ন চিনে, ইবা হডে? মেডির তলে, ইবার আর উরে ন লাগে। হত শৈল মাছ চিন্তা গরি ফারিবে। তইলে ভাই অল, মুরুব্বি অল, হক দি ফেলিবেন। বাঁচি থাইকতে হাম গরি ফেলিবে। বাঁচি থাইলে হাম গরি ফেলিতে বুঝিবে দে কফাল ধইন্য, জীবন ধইন্য। মসজিদে নববী শরীফত সাহাবায়ে কেরাম লই আঁর নবী ওয়াজ গরের, সাহাবী অলর লই ওয়াজ গরের। রসুল পাকে জবানে পাকে হঠাৎ গরি হদ্দে, হদে এহন যে মসজিদে নববী শরীফত ঢুকিবো, ইবা বিয়াস্তি। অনরা হনো সুবহানাল্লাহ হইবাল্লাই বউর ফরামর্শ লাইবো না? তার এক্কানা বাড়াইত ফাইত্তা তো। আরো বাড়িবো। উগ্গুয়া কবুল গরাইত ফাইল্লে, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা রহমতে ফরিফুন্ন অই যাইবো গই হদ্দে। গুনা ঝরনত থাইবো, মিজানর ফাল্লা ফরিফুন্ন অনত থাইবো হদ্দে। উন অলস থাকা গইত্তে লাইগ্গো। ভোট আইয়ের দে ন না ইয়া? বাফরে ফইজ্জন্ত ভাই ডাকের দে স্লোগানত। তই ফোয়াছাগুন ডিস্টার্ব কা গরে, ন বইয়ের কা? ইতারা বোয়াইন্না মানুষ উন হডে গেল গো? তোর বেডা নইলে দূর গরি এক মিক্কা ফাটাই দে। অনে ডেকচিত বোয়াই দে নিয়েরে। উন ভাত খাইতো আইস্যে দে। হারা বেআক্কল মানুষ দে দে। হঁত্তে বাদ দিবো চাইলে ইন্দি বই থাকবো, উইতার মুখে আল্লাহ। ববসিল্ল। কাম টাম কিছু উজাই দিয়া গইছো না। তোর টার্গেট তো এডে, না, এডে তো ন। আঁরে নি এডে ফেলালি দেন ওডো। এনে গাল ফাতল মানুষ। ভাই। ফুতর ফুতাইন এশার নামাজ ফইত্তে গিয়ে ফায়খানা লুকি লইয়স। বানাইতাম দি দি উজু। এক প্যাকেট খাই ফেলে ইয়ার তেলা দে এডে বইয়েরে সিগারেট। অই বিলে হইদ্দি। এইলে বউত হরক। আরো আরেক মিলাদত দে কাতারত্তুন দাইয়েরে গেইয়ে গই দে। কাতারত্তুন কিরোডত্তুন গেইয়ে গই দে, হদে আঁই গোডা দিন ন ফরি, আঁরে জোর গরি তিয়া এক্কা গরাইয়ো। কাতি গোডা দিন ন ফরে দে বলে এক্কেবারে গেইয়ে গই দে ইত্তেত্তুন। কাতারত্তুন গেইয়ে গই দে দাইয়েরে। নামাজর কাতারত্তুন। হত আর মুসিবত। অনার বিরক্তি লার না? বড় বিষয় দরকারি এগুন। ইয়ান আবার কি দিয়ো, সেইলে লেখা টেখা আনি খাইলে আঁরে বাজা অদ্দে বেডা। پڑے گا موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے اب بھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ صلاۃ یا غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ نامِ مبارک لب پر، نامِ مبارک لب پر خواجہ پیا کا، آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا نامِ مبارک لب پر خواجہ پیا کا، نامِ مبارک لب پر خواجہ پیا کا، آج بھی ہے اور کل بھی رہے گا، آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উত্তর মির্জাপুর ফোরকানিয়া মাদ্রাসা প্রাঙ্গণে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস মোবারক এবং এলাকার মরহুম মরহুমাত উপলক্ষে আজিমুশ্শান মাহফিল সম্মানিত সভাপতি ভাই জনাব মোহাম্মদ তৌহিদুল ইসলাম লিয়াকত ভাই, এতক্ষণ পর্যন্ত কোরআন হাদিসের পুরজোশ আলোচনা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত মাওলানা মুশতাক আহমদ কাদেরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। যা কিছু বয়ানে মোবারকা পেশ করেছেন, উপযুক্তভাবে আমল করবার তৌফিক দোক। উপস্থিত বিশেষত সম্মানিত অতিথি বা মোহাম্মদ আলী আকবর, জনাব মোহাম্মদ গিয়াসউদ্দিন এবং মাওলানা শহীদুল্লাহ কাইসার সহ জনাব মোহাম্মদ আবুল কালাম মানিক সহ উপস্থিত সম্মানিত ওলামায়ে কেরাম, অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লায় মাহফিলর সওয়াব দয়াল নবীর রওজা মুবারকর মধ্যে পৌঁছাই দোক। নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুল, সাহাবা, শুহাদা, আলেম ওলামা, পীর বুজুর্গ, অলি আবদাল, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবর ইমাম সহ জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত যারা জান্নাতি মানুষগুলো শুই রইলেন, তাদের রুহর মধ্যে এই মাহফিলর সওয়াবগুলো পৌঁছাই দোক। বিশেষ করে খাজা গরিবে, হুজুর গৌস পাক রাদিয়াল্লাহু তাআলা আনহু, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি সহ শাহেনশাহে সিরকোট গৌসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী সহ পৃথিবীর রন্ধ্রে রন্ধ্রে অলি আবদাল, মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের আপনাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহর মধ্যে আল্লায় মাহফিলর সওয়াবগুলো পৌঁছাই দোক। বাড়ি ঘরে যারা আছন, আইজন গই, ছোড ভাই অল যারা হতাবার্তা হঅর, তারারে এক্কানা অনরা বড় অলে মানা গরিগন। আদব গরি বিয়াগ্গুন যেন বইয়ে, মাহফিলর সৌন্দর্য যেন রক্ষা অয়। খাজা গরিবে নওয়াজ। গরিবে নওয়াজ মানি ইবে গরিব আছিল দে ন, ইবে গরিবর দরদি আছিল দে। গরিবে নেওয়াজ। তই আজিয়ার মাহফিল ফরাইন্যা, ফরইন্যা, আইয়ইন্যা, বইয়ইন্যা, আঁরা বেগ্গুন ভাইগ্যবান। এগুন যত তজকরা অইবো, আলোচনা অইবো, এত ফজিলত। জিকরুল আম্বিয়াই মিনাল এবাদত। নবী অলর হতাবাত্তারা চলিলে এবাদত অই যাইবো গই। ওয়া জিকরুস সলিহিনা কাফফারা। অলি আল্লাহ অলর আলোচনা অইলে গুনাহ মাফ অই যাইবো গই। তই মূল বিষয় অইলদে ইয়ান। অলি আল্লাহর ভালোবাসা যেডে থাইবো, বুঝিবেন দে এডে ইমান ইয়ান তাজা থাইবো। অলি আল্লাহরে যে এলাকাত ভালোবাসিবেন, এ এলাকাত্তুন আল্লাহর অলি জন্মগ্রহণ গরিবো। যেডে আল্লাহর অলি মাইনতো ন, এডে বেগ্গুন গোস্তাখে রসুল, বেয়াদব তৈয়ার অইবো দে। ইয়ান অইলদে মূল হতা। অলি আল্লাহরে ইজ্জত গইল্লে ইজ্জত ফাইবা, বেইজ্জত গইল্লে নিজে বেইজ্জত অইবা। অলি আল্লাহর কিছু আইবো ন যাইবো। হতা সোজা। তে ইয়াল্লাই অলি আল্লাহর ভালোবাসা ইয়ান যার ভিতর যে বংশত থাইবো, ইতার বংশর মইধ্যে আল্লাহর অলি অইবো। কারণ অলি আল্লাহ ইবা এত উগ্গা নিয়ামত। আঁরাল্লাই বড়। বিশেষ গরি অলি আল্লাহ আছে দে সুন্নি অলত্তে, বাতে অলত্তে আল্লাহর অলি নাই। অলি আল্লাহ নাই দে ন, মরণর ফরে চাইরগান টেঁরা উদ্দা তোয়াই ন ফার। ইজ্জত গইত্তো না ইজ্জত ফাইতো। ও রাইতর 3টা বাজে ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির মাজার জিয়ারত গরের আশেক অলে। কিয়া, ইবা অলি আল্লাহরে ইজ্জত গরি দে, ইবারে ইজ্জত গইত্তে বাইধ্য অইয়ে। সোজা উত্তর। ইজ্জত গরিলে ইজ্জত ফাইবে। ইজ্জত গইল্লে তুঁই মরার ফরে তুঁই অটোমেটিক তুঁই ইজ্জত অলা অই যাইবা গই। ইয়ান অইলদে সোজা উত্তর। বেলায়ত ইয়ান বড় ডঁর জিনিস। যে ব্যক্তি বেলায়ত ফাইয়ে, ইবা মলই অক, ইবা বাঁল অক, অলি আল্লাহরে ভালোবাইস্যে, হযরত কেবলা গাউসুল আজম মাইজভান্ডারী ভালোবাসিয়েরে এক্কান বেলায়তর খুশবু উগ্গা বাঁলে ফাই ফেলাইলে অইবো, মরার ফরে জিন্দা অই যাগই। এসে কম নি? ইবা বাঁল অইলেও মরার ফরে কি অই যায়? জিন্দা অই যার, ইবাত্তুন খুশবু বার অর, ইবারে ফাতিয়া দের, ইবার ওরস গরের। ইয়ান অইলদে বদলা। তে অলি আল্লাহরে ভালোবাসন, ইয়ান বড় ডঁর জিনিস। ইয়ান যাত্তার নসিবে ধইত্তো ন। অলি আল্লাহর দরবারত যন, ইয়ান খুশনসিব আর বদনসিবর বিষয়। বাআদব খুশনসিব, বেয়াদব বদনসিব। আদব অলা মানুষ অইলে, তইলে বুঝিবা দে তোঁয়ার নসিব বড় ভালা, তোঁয়ার নসিব বড় ফরিষ্কার। ইয়াল্লাই আঁরা যারা সুন্নি আছি, সুন্নি জমাত ইবা হক। বাদ বাকি আর যত দল আছে বেগ্গুন ঠগ। দল অইবো দে 73গো, 72গো আঁর নবী হদ্দে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল যাইবো দে বেহেস্তি, মা আনা আলাইহি ওয়া আসহাবিহি। আঁর নবী হদ্দে যেই দলত আঁই নবী আছি, যেই দলত আঁর সাহাবায়ে কেরাম আছে, যেই দলত আওলাদে রসুল আছে, যেই দলর মইধ্যে সলেহিন অলি আল্লাহ আছে, দল ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর বাদ বাকি দল বেগ্গুন দাড়ি টুপি ফাগড়ি বেক থাইবো, বেগ্গুন জাহান্নামি। এজিদরে এন্ডে আওলাদে রসুলরে কারবালার জবিনত শহীদ গরি দিয়ে দে 22,000 এজিদ ন না? উন ন মাতর কা? হ হাজার? 22,000 এজিদ বাহিনী, উন হিন্দু না? বৌদ্ধ খ্রিস্টান না? উন বেগ্গুন এজিদি মুসলমান। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা। বাঁল ন তো, এই 22,000 এজিদর মইধ্যে 3,000 বলে মুফতি আছিল, 7,000 হাফেজ সাব আছিল। অইছে হ। 22,000 এজিদ বাহিনীর 3,000 কি আছিল? মুফতি। বউত বড় মলই। মুফতি হদ্দে ইবা বউত। তইলে বুঝিবা দে লাইনি বেলাইনি গিয়ে দে, আওলাদে রসুল ছাড়ি দিয়ে দে, এদু এলম ইবারে আর বেহেস্তত লই যাই ন ফারে, লই গিয়ে গই দে জাহান্নামত। ইয়াল্লাই মলই বেগ্গুন দেইলে বেহেস্তি মনে ন গরিগো। দাড়ি টুপি ফাগড়ি দরো গরি বাঁধি আইস্যে বুলি বেহেস্তি মনে ন গরিগো। যেডে এজিদ বাহিনীর 22,000 এজিদ বাহিনীর মইধ্যে 3,000 মুফতি, 7000-অর উফরে হাফেজুল কোরআন। বিয়াস্ত যাইবো ফান লার না? অইছে হঅন নি? এলে মলই দেইলে সিতে ন যাইয়্যে হদুয়া। ইয়া মলই হদুয়া যাই যাই। এবার আর দুর্গা পূজা ন আইলে তো হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। হতা তুঁই ন বুঝো। হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে, উন জাগাত ন গেলে বুঝা ন যাইতো। মলই ন বেগ্গুন যাই যাই সইদা মারের দে। বুইজ্জো? হডে? ন মাতর কা? দুর্গা পূজাত মলই বাল ন। শুধু সইদা মারের দে ন। মাইক ধরিয়েরে শুকুরিয়া গরের, খোদা দুর্গা পূজাত আইত্তারি তুই খোদার দরবার শুকুরিয়া। খোদার লানত ন নডো। হত্তর ধর্ম বিয়ারি অল চিন্তা গরো, তইলে কিয়ামতর আগে এইল্যা আরো বউত দেখিবেন। এই যে হঅ না? উনে মাজারত গেলে এগুনত্তে বাঁশ লাগে, দুর্গা পূজা খুশবই লাগে মলই এগুনত্তে। হনো ভুল অর না হনো? মাজার, গৌস ভান্ডারির মাজার বাঁশ লাগে। দুর্গা পূজা খুশবু লাগে। তইলে আঁরা মাজার সুন্নি অইলদে মাজারওয়ালা, আর এগুন অইলদে মন্দিরওয়ালা। এই সহ। এই অইলদে বিষয়। এল্লাই মলই গেইয়্যে বুলি তুঁই ইয়ান দলিল ন বানাইয়্যো। হালিও দেইক্যি ফাল্লা ফেসবুকত। খোদা আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। হত্তর কন্ট্রাক্টর লাইম্যে চঅ ভাই। হত্তর মলই। ইতে মাইকত উনাই দের, ফেসবুকত দেখির দে। আল্লাহর সাথে আমাদের কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন। এটা কথাবার্তা। যেন জিবরাইল আলাইহিস সালাম ইতারে জান্নাতর কন্ট্রাক্টর দিয়ে ফান অইয়্যে। বেগ্গুন জাহান্নামি ন? এই যে বড় গরি হঅ, বেগ জাহান্নামি ন? বেশ ধইরগে দে, ইসলামর বেশ ধইরগে দে। আসল ইসলাম উন ন মাতর কা? আসল ইসলাম ন। বেগ বেশ ধরা ইসলাম। মোনাফেক, মির্জাফর। বেঈমান অল, বইয়্যো ভাই। তইলে এই মোনাফেক অলত্তুন আরি থাইবেন। ফোয়াছাগুন সামাল চুন ওডো, ভাতর টাইমত ডাবি দেরি। অনরাও বই যন না, সুন্দর গরি বইয়ুন। দেখতে গম লাগে মতো কমিটির ভাই অল চারিমিক্যা চোখ লাইগ্যো। ফোয়াছা মাতের দে উন ইক্যা জু ফাটাই দো। আর নইলে ঘরত ইত্তার ফোঁছাই দো, ভাতর টাইমত ডাই আনিবি দেরি। ডাকি আনা ফইত্তো না, মায়ে ফাটাইবো। কিন্তু এহন ডিস্টার্ব, ফাটাই দিয়ে দে। দরুদ শরীফ ফরো বড় গরি, সালাতুন ইয়া। نام مبارک لب پر خواجہ پیا کا، نام مبارک لب پر خواجہ پیا کا، آج بھی ہے اور کل بھی رہے گا، آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। হতাবাত্তারা ন হইয়্যো। খাজা গরিবে নাম দিয়ে না? ন মাতর কা? খাজা গরিবে নওয়াজর ফাতিহা শরীফ। মলই উগ্গুয়া মাইকত ওয়াজ গরেদ্দে। হদ্দে সুন্নি অলে খাজা গরিবে নওয়াজ হদ্দে, হদ্দে খাজায় গাঁজা খায়। বড় গরি হঅ না। মলই হদ্দে, এজিদি, এজিদি। মলই অইলদে কি? ন মাতর কা? এজিদি মলই। খাজায় কি খায় হইলদে? ইবা কি দে? ওডা ফেঁত ফেঁত গরি দিবি, চা শুনো তো। নয় সিবে মারদ্দে না? আইয়া, দরুদ শরীফ ফরো। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے۔